วัสดีจ้า สำบายดีพี่น้อง สบายดีสุผู้สุคนค่ะ สวัสดีตอนเย็นที่บ้านสวนเราอีกเด้อจ้าพี่น้อง บ่ได้ไปไสมื้อนี้ เฮ็ดเวียกเบิดมื้อ ก็เลยสิมาถ่ายอยู่หน้าบ้านสวนนี่แหละค่ะ ไผเบิ่งบ่เบิ่งก็ถ่ายอยู่นี่แหละพี่น้อง สิมาอัปเดตแต่งสวนใหม่นะคะพี่น้องจ๋า สวยบ่ ไปเบิ่งนำกันเด้อจ้า คนน่ะบ่สวยดอก ตอนนี้ 18 นาฬิกา 20 นาที ตะเว็นกำลังสิตกดินนะคะพี่น้องจ๋า สิพามาเบิ่ง วันนี้ผลงานของการถางหญ้านาง ถางได้น้อยเดียวดอก ไปเทหินไอ้ขอบทางพุ้น แต่บ่ได้เทผู้เดียวดอก ให้ผู้น่ะเพิ่นมาเบิ่ง แต่เฮา เพิ่นเป็นผู้ขนใส่รถเข็นไปเท แล้วเฮาเป็นผู้สระหั้นนะ เฮาต้องเบิ่งในการเป็นผู้สระ โอ้ย สวยงามต้นอันนี้เด้ นี่จ้า เพิ่นเผาหญ้า มาตัดหญ้าให้ก็ตัดได้น้อยเดียวหนึ่ง จ้างคนมาตัดบ่ไหว หญ้ามันหนาพี่น้อง แต่ว่าตรงนี้น่ะนางถางเอง เพราะว่าเพิ่นอาจสิโรยหินหรือสิปลูกหญ้า บ่ฮู้ เบิ่งก่อนพี่น้อง แต่ว่าสิปลูกหญ้า นางว่านางสิปลูกหญ้า ปลูกหญ้าไทเป ปลูกหญ้าไทเป บรรยากาศพี่น้องยามแลง ต้นไม้เฮากำลังเป็นรูปเป็นร่างนะคะ ใส่แจกันดอกไม้เรากำลังเป็นรูปเป็นร่าง กระถางดอกไม้ได้มาห้าถาง งามเด้อ ต้นล่ำซำมันเป็นสั้นเป็นสั้นเอานี่ บอกว่าหญ้ามันแห้ง อย่าฟ้าวเผา มันเผาแล้วเนาะ มันแห้ง มีตัวแห้งปน เพิ่นว่า นี่นะ เราจะปลูกหญ้าให้มันเขียวสลับกับหินเนาะ ครับ ปลูกหญ้าไทเปมันก็สิคุมบ่ให้หญ้าอื่นขึ้นเลย หญ้าไทเปมันบ่ต้องตัดพร้อม ใบมันสิคุมพื้นดิน มันก็สิเอาขาว ขาวสลับกับเขียว นี่ หากะถางฮอดนี้ ก็เลยหยุด ถางรอบเช้าฮอดแต่นี้แหละ หยุด สิไปเฮ็ดอะไรซอยเพิ่น นี่ค่ะ โอ้ย เพื่อสิแปนได้ส่ำนี้เด้อ หญ้านะ ความว่าหกเบิ่งนี่ เพื่อสิได้ส่ำนี้ ความว่าหกหญ้านะ สิพาไปดู มื้ออื่นเพิ่นสิมาตัดหญ้าให้ ว่าเบิดนี่ให้เพิ่น 400 เบิดสวนนี่ เพิ่นก็ตัดได้มุมหนึ่ง คันเฮาถางเองก็บ่ไหว เพราะหญ้ามันหนานี่ หญ้ายังเป็นปุ่ม อันนี้ต้นมะม่วงแอปเปิ้ลเรานะคะ เรายังไม่ได้เอาอิฐมาอ้อมเลย เพราะว่าต้นไม้คันสิใหญ่ไวนะ ต้องเอาอิฐมาอ้อม สองต้นแอปเปิ้ล บ้านนี้มาจากหน้าบ้านก็สิเห็นงาม สะออนแต่ต้น อายุ 1 ปีกับ 1 เดือน ปลูกพฤษภาปีที่แล้ว ตอนนี้มิถุนาแหละ 1 ปีกับ 1 เดือน ใหญ่ไวป่ะพี่น้อง ใหญ่ไวไหมคะ ใหญ่ไวไหมเอ่ย นี่ ใหญ่ไวไหมเอ่ย กำลังสัตว์มันได้กินน้ำฝน บางเช้านางหดน้ำได้ นางบ่อยากให้ต้นไม้นางถืกบัดแดด บางเช้านางหดน้ำว่าฝนบ่ตก 3 มื้อ 4 มื้อแล้ว นางก็หดน้ำ หดทุกมื้อ มื้อก่อนนะก็หด นี่ต้นริมน้ำนี่กำลังเป็นยอดงาม อันนี้ริมน้ำคัก มันสิได้กินน้ำเนาะ อ้อมอิฐและใส่ฝุ่นใส่ฝุ่นมันเลยงามเนาะ สิมีมุมนั่นนะ มันอยู่ริมน้ำเลย นางบ่ได้ นางลองเบิ่งมันสิใหญ่บ่ ที่บ่ได้อ้อมอิฐ แต่ก็สิเอาอิฐมาอ้อมเพิ่นอยู่ ให้มันใหญ่ มาอ้อมอยู่ นี่ค่ะ บรรยากาศยามแลงมานี่สิแบบวิวดีแฮงเลยพี่น้อง สิพาไปเบิ่งบ่อนที่นางถมหินใหม่ ต้นอเมริกาเนี่ยเป็นพุ่มคักเนาะ พุ่มคักอีหลี อิหยังกะบ่งามเท่าต้นมะพร้าวข้อยนี่แหละค่ะ ภูมิใจนะคะ ดูแลเองกับมือ มื้ออื่นจั่งสิถ่ายให้เบิ่ง บัดเขาเจ้าตัดหญ้าแล้วก่อนพี่น้อง นี่งามอีหลี อายุ 1 ปีเด้นี่ บ่นึกว่าสิใหญ่ปานนี้ ตอนแรกอะนางเห็นแต่เขาเจ้ารีวิวในกลุ่มปลูกมะพร้าวนะว่า โอ้ย มะพร้าวตอนนั้นมันบ่ติด มันบ่ทันได้สัตว์ ฮากมันบ่ทันเดินเนาะ โอ้ย ว่าสิใหญ่คือเขา เพราะเขาเอาลงเพจ ปีหนึ่งคือต้นใหญ่แท้ 2 ปีครึ่งแทงจั่นอะนะ เขาเจ้าดูแลดีนะ นางก็ว่าสิพยายามดูแลมันให้ดีแหละ สิเฮ็ดให้ 2 ปีครึ่งนี่ต้องแทงจั่น ที่แทงจั่นในบ่เกิน 3 ปีนะ อันนี้ 1 ปีเด้นี่ ฮากะสัตว์ ถ้าเบิ่งบัดนี้ ครบ 2 ปีมันสิใหญ่จั่งใด 2 ปีนี่ต้องใหญ่งาม ได้วิวแน่นอน นี่ค่ะ พยายามดูแล เฮ็ดเวียกซุมื้อนะ เพราะว่าส่ำนี้ยังเฮ็ดบ่ทันอยู่ เวียกนะ บ่อึดเวียกนะพี่น้อง ต้องเฮ็ด เพราะว่าบ่เฮ็ดก็นี่คือหั้นแหละ เฮาปลูกต้นไม้ เฮาปลูกบ่ดูแล จะสิปลูกเฮ็ดหยัง เสียดายค่าการซื้อต้นไม้มาซื่อๆ อันนี้นางปลูกตั้งแต่สองใบน้อยๆ เด้ บ่นึกว่าสิใหญ่ไวปานนี้ ใหญ่แล้วก็งามพร้อมเนาะ เฮาเลี้ยงแต่น้อยนี่งามเด้ ต้นมะพร้าว ใหญ่พร้อม ว้าย เกี่ยวข้าวแล้วมาเบิ่งนำกันเด้อจ้า พี่น้องจ้า เลยวิดหน้าฝนไปนี่ โอ้ย ส่ำสิงาม ได้วิวเลยแหละ เดี๋ยวตัดหญ้าแล้วนี่ก็งามแล้วล่ะ เมื่อวานนี่ก็เฮ็ดเวียกบ่ได้หยุดจนค่ำกึก ต้นนี้ก็บ่ทันได้ตัดนี่ สิตัดแต่งกิ่งกัน พี่ อันนี้ก็กำลังสัด กำลังงาม มันกำลังงามเด้อจ้า จิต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  เรามีอะไรจะเฉลย อันนี้นางกะแปงใหม่เบิดนี่นะ จักหน่อยก็สิเฮ็ดก่อขอบใหม่ ตัดพืชมันออก สิเอาฝุ่นมาใส่ต้นนี้มันบ่ค่อยงาม เผาหญ้า ควันกุ้มทีบ นี่ข้างหน้ากะแปนนะคะ ปีนี้เราดูแลอย่างดี ต้นดอกดาวเรืองเฮาใหญ่ไวอีหลีเบิ่งนี่ ใหญ่ไวอีหลีเบิ่งนี่ ผู้ ผู้ ใหญ่ไวอีหลี เพราะว่านางหดน้ำทุกเช้า เมื่อวานนี้นางก็หด ฝนบ่ตกนางก็หดน้ำ แต่งสวนนี่ เฮ็ดใหม่เบิด ตัดกิ่งพืชมันออก อันนี้ก็เป็นทางเดินนะคะ ดูสิ ตัดหญ้าออกแล้วมันก็สิงามเด้ อันนี้ก็เรียนใหม่ อาจจะเป็นรอบสุดท้าย นี่ทางเดินเราไว้เดินเล่นยามเช้านะคะ สวยปะคะ ไว้เดินเล่นยามเช้า แล้วก็ไม่ให้มีหญ้าขึ้น เดี๋ยวพอต้นไทรเกาหลีโตเต็มที่ที่เราต้องการ ปีเดียวได้นางปลูกนี่พี่น้อง ความว่าใหญ่ไว ปลูกแต่ยอดน้อยๆ ปีเดียวใหญ่ไวแฮง เพราะว่านางดูแลดี นางใส่ปุ๋ยซุมื้อ แล้วก็ที่สำคัญนางหดน้ำซุมื้อ รดน้ำซุมื้อ นี่ อันนี้ต้นส้ม ส้มเป็นหมากอยู่ได้สามหมาก นี่ มันสวยนะ เป็นทางเดินเล่น เอาเก้าอี้มานั่งเล่นชิลๆ ได้เลยอ่ะ อันนี้ก็หมากดกได้เลย หมากเต็มอยู่ บรรยากาศ ได้บ่สุดนะคะ เพราะว่าหินหมดแล้ว เอาหิน หินรถหนึ่งได้หลายอีหลีอะหลอเด้ ได้แต่ฮอดนี่จ้ะ ว่าสิใส่มันสุด สวยบ่พี่น้อง หนทาง สวยนะคะ ได้แยงก็มีความสุข เพราะว่าเฮามักพี่น้อง ต้นไม้เบิ่ง เขียว บาดมันใหญ่แล้วเฮาตัดเป็นกำแพง มันก็สิเข้ากะทางย่างเฮา ก็สิงาม นี่ ความบ่แปน ถ้าแปนแล้วมันก็สวยเนาะ เอาหินตรงนี้แหละไป พามาชมทางเดิน อันสวยๆ จ้ะ ฝากบรรยากาศไว้ส่ำนี้นะคะ ขอบคุณทุกคนที่ยังติดตามนะคะ รีวิวให้ดู